หลักธรรมทั้งเบิด รวมอยู่ที่จิต จิตมีสภาพจำ จิตคือพุทธะ มีสภาพจำ เป็นสัญญา เป็นอารมณ์ จำรูป จำรส จำกลิ่น จำเสียง สัมผัส และเกิดความรู้สึกพอใจและไม่พอใจ นะ จิตเป็นที่น่าอัศจรรย์เด้ จิตนี่สามารถบันทึกได้โดยบ่มีวัตถุหรือเครื่องช่วยบันทึก บ่มี แม่นบ่ล่ะ มันบันทึกหยังได้ที่เฮาอาจจะบ่เคยได้ยิน ความฝัน เข้าใจบ่ล่ะ แม้กระทั่งความฝันมันยังสามารถจำได้ เรื่องราวต่างๆ เรื่องราวต่างๆ เป็นหน้าตาบุคคลก็ซ่าง ใส่เสื้อสีนั่นสีนี่ สีลาย สีขาว สีแดงเนาะ แต่ว่าเอาเครื่องบันทึก บันทึกโทรทัศน์ บันทึกหยังไปบันทึกบ่ได้เด้ แต่ว่าจิตตัวนี้บันทึกได้เนาะ เมื่อคืนนี่ฝันว่าจังซั่นจังซี่ ว่าเด้ กูเห็นมึงใส่เสื้อสีขาวไป สีแดงไป สีเหลืองไป นั่น มีสภาพจำเนาะ นั่นแหละ หลักธรรมทั้งเบิดจึงรวมอยู่ที่จิตนั่นแหละ บ่ไปไส จึงว่าจิตก็คือ รูป รส กลิ่น เสียง บันทึกเป็นสัญญาไว้ แต่ว่าบัดนี้มันรวมลงตัวจิต อีกทีหนึ่งว่าคือผู้รู้ ก็ว่าจิตคือพุทธะ จิตคือผู้รู้นั่นแหละ รู้ในรูป ในรส ในกลิ่น ในเสียง และที่ลืมบ่ได้เลยคือพอใจกับไม่พอใจ นี่ มันคือจำสภาพอารมณ์ความรู้สึก คือจั่งเฮาเห็นบุคคล เฮ้ย คนจั่งซั่น ขี้ร้ายเนาะ งามเนาะ แม่นบ่ นั่นแหละ มันมีสภาพจำว่าพอใจกับไม่พอใจ มันจำไว้แต่ยามใด เฮาคือบ่รู้สึกตัวมันเนาะ นั่นแหละจั่งว่า ความบ่พอใจอันเกิดจากตาเห็นบุคคลสัตว์สิ่งของ ความบ่พอใจอันเกิดจากเสียง นี่ รูป รส กลิ่น ความบ่พอใจอันเกิดจากกลิ่น จากรส รสชาติอาหารจั่งซี้นะ ความบ่พอใจอันเกิดจากเสียง แม่นบ่ล่ะ นั่นแล้ว จึงบอกว่าจิตมีสภาพจำ ถ้าผู้ใดรู้เท่าทันจิต จิตเห็นจิต หรือมีสติกำกับจิต จิตมันจำในสุขในทุกข์ จิตมันรู้อารมณ์พอใจหรือบ่พอใจ แต่ว่าถ้าจิตบ่คิดดับเด้ แต่ก็ล่ะ อาการของจิตคือการคิด แต่พวกเฮาบ่ทันมัน แต่ที่เฮาบ่เคยได้ยินได้ฟังธรรมะ บ่เคยได้ฝึกฝน ฝึกตนเองนี่ เห็นปั๊บ ซังปั๊บ มีไหม มีบ่ ได้ยินเสียงปั๊บ บ่พอใจเลย ยกตัวอย่างอย่างเช่น เสียงเพลงเนาะ เฮ้ย อยากเปิดอิหยังดอก อยากไล่ กุกกุกกักกัก นั่น ความคิดไปแล้วเด้นั่น แต่มันเร็ว มันเลยสรุปลงมาเลยว่าบ่พอใจ บ่ม่วน เห็นบ่ล่ะ บ่พอใจ บ่ม่วน ซั่นแหละ มีสภาพจำในความบ่พอใจในการถูกด่า เห็นบ่ เฮ้ย แม่งยังได้สันดานหมาเอ้ย ฟื้อขึ้นเลยเด้ ที่จริงความคิดเร็วขนาด เร็วจนสรุปได้เลยว่า อันนี้คือด่า อันนี้คือกูบ่พอใจ เห็นบ่ ฟื้อขึ้นโลดนะ นั่นแหละ ต้องบอกให้ทุกคนให้ใส่ใจความรู้สึกนึกคิดของตัวเอง ใส่ใจสังเกตจิต สังเกตความคิดนะ วิธีสังเกตอารมณ์นั่นแหละ เป็นที่อัศจรรย์บ่ล่ะ ความฝันจิตบันทึกได้ สิ่งที่ตาเนื้อหูหนังบ่อาจสามารถบันทึกได้ แต่จิตบันทึกได้ นั่นแหละจึงบอกว่าจิตมีสภาพจำเด้อ สภาพจำเป็นสัญญาก็ว่า นี่แหละที่บางครั้งก็บอกว่า สัญญานะละเอียดกว่าสังขาร เพราะว่ามันอาศัยความจำได้หมายรู้ในรูปในรสในกลิ่นในเสียง แล้วจึงคิดนึกปรุงแต่ง เมื่อคิดนึกปรุงแต่งแล้วก็เกิดความพอใจและไม่พอใจ ภพจึงเกิด เข้าใจบ่ล่ะบาดนี้ ที่บอกว่าบางครั้งก็เว้าเรื่องสัญญาเวทยิตนิโรธ ดับสัญญา ถ้าดับสัญญาคือเห็นเฉยๆ แต่ไม่คิดนึกปรุงแต่ง หยุดละ เห็นหยัง เห็นเขาคุยกันยึงยางยึงยางมานั่น เฮาก็รู้เรื่องเบิดทุกอย่าง แต่ว่าเฮาบ่เข้าไปปรุงแต่งนำเขา เฮาบ่เข้าไปแยกแยะกับเขา เฮาบ่ไปแทรกแซงเขา เฮาบ่ไปสรุปความเห็นกับเขาว่าผิด ว่าถูก ว่าบุญ ว่าบาป ว่าจริง ว่าปลอม แม่นบ่ล่ะ แต่เฮารู้ นั่นแหละคือหยุดคิด นั่นแหละ จึงบอกว่าให้แต่ละคนเฝ้าสังเกตตัวเอง ถ้าสิเอาความคิดละความคิด หยุดความคิด หยุดบ่ได้ ต้องอาศัยการได้ยินได้ฟังแบบนี้ซะก่อน คือพวกเฮาซุมื้อนี้ ผู้ใดสิว่าบรรลุด้วยตนเอง บ่มีทาง เฮาต้องอาศัยการได้ยินได้ฟัง บ่แม่นพระปัจเจก เข้าใจบ่ล่ะ เฮาก็ต้องอาศัยพระพุทธเจ้า เป็นผู้นำความจริงนี่ออกมาแสดงเด้ เป็นผู้มาบอก จิตคือพุทธะ เป็นผู้มาบอกว่าจิตคือผู้รู้ ผู้ตื่น ผู้เบิกบาน เป็นผู้มาบอกแนวนี้ทั้งเบิดเด้ นั่นแหละ ผู้ใดเข้าใจว่าบ่มีไผสอน เป็นไปบ่ได้เนาะ จั่งซั้น ต้องว่าให้แต่ละคน บ่ซั้นเฮาสิมีการสวด หรือการทำความเคารพนอบน้อม ระลึกถึงพุทธคุณ หมายถึงคุณของพระพุทธเจ้า จะเป็นผู้ตรัสรู้เองโดยพระองค์เอง เป็นผู้นำความจริงออกมาแสดง พระธรรมที่เพิ่นบอกไว้ดีแล้ว เห็นบ่ พระสงฆ์เป็นผู้สืบธรรมคำสอนออกมานี่ เลยมีการระลึกนึกถึงพุทธคุณ ธรรมคุณ สังฆคุณนั่นเอง จั่งซั้น เป็นตาเงิดบ่ล่ะ แนวตาบ่เห็น แนวตาเฮาหั่นสามารถจำสิ่งที่วิดีโอบันทึกบ่ได้เนาะ เทปหรือการบันทึกสัญญาณต่างๆ ชิปต่างๆ บ่อาจสามารถบันทึกความฝันได้ บ่อาจสามารถบันทึกสิ่งที่เป็นของละเอียดบ่ได้ คือเขาเว้ากันเรื่องเห็นผีอยู่หั่นอยู่นี่ แม่นบ่ล่ะ แม้กระทั่งที่เฮาเห็นอยู่นี่ เฮากดวิดีโอบันทึกเอา มันยังบ่ได้ นั่นแหละ แต่ว่าจิตบันทึกได้ จึงบอกทุกคนว่าจิตมีสภาพจำ จิตกับผู้รู้ ผู้รู้กับจิตอันเดียวกัน เพราะว่ามันรู้มาจากไส ก็รู้มาจากสัญญา รู้มาจากความสภาพจำ จำรูป จำรส จำกลิ่น จำเสียง แล้วก็จำอารมณ์ความรู้สึกที่พอใจหรือบ่พอใจ พวกเฮาพากันเวียนว่ายตายเกิดกับอารมณ์ที่พอใจและไม่พอใจนั่นแหละ พวกเฮาพากันเวียนว่ายตายเกิด เพราะว่าตามหาอารมณ์ที่พอใจ หรือความปรารถนาสุขนั่นเอง เข้าใจบ่ล่ะ อันบ่พอใจมันบ่เอาเด้ แต่ว่าบ่รู้เด้ว่าเอา เข้าใจบ่ล่ะ คืออย่าง โอ้ย จั่งกูซังคักนี่ ว่าเฮาเว้าพื้นเขานี่ เนาะ มีผู้หนึ่งเว้าพื้น มันมาก่อนบักนั้นอีนั่นแหละ เว้าพื้น เขาเว้าพื้นกัน ก็พอดีกับเฮาซังนี่เนาะ อุ้ย กูซังมันคักขนาดนี้ ตอนที่เฮาว่ากูซังว่าคักนะ รูปภาพหน้าตามัน เสียงมัน เรื่องราวต่างๆ ที่เคยทะเลาะกัน เฮาจำไว้ แม่นบ่ล่ะ นะ บ่จำเป็นต้องหาแนวมาเปิด แปลกประหลาดบ่ล่ะ น่าอัศจรรย์บ่ นั่นแหล้ว 10 ปีก็จื่อได้เด้ บ่ลบ จื่อได้ บ่ลบเด้ บ่ลวน บ่ลบแล้วก็บ่ลวนพร้อม อันแนวมันสูนคักๆ กับฮักคักๆ นี่เนาะ บ่ลบ เนี่ยมันแปลกประหลาดบ่ล่ะ แล้วจั่งว่าทั้งเบิดนี่รวมที่อยู่ที่จิต จึงให้พวกเฮาสังเกตจิต จิตกับผู้รู้ ผู้รู้กับจิต ที่มีสภาพจำในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส แล้วก็เกิดเป็นความรู้สึกพอใจกับไม่พอใจ แต่บัดนี้ถ้าจิตไม่คิดไม่นึก ทั้งๆ ที่ตาเห็นรูป หูได้ยินเสียง จมูกได้กลิ่น ลิ้นได้รส กายสัมผัสกระทบรู้สึก จิตไม่คิดไม่นึก ดับ เข้าใจบ่นี่ ดับวิญญาณก็ว่า ดับความรู้สึกก็ว่า นั่นแหละ ดับภพ นั่นแหละ นี่แหละถึงบอกว่าทุกคนมันมีช่วงขณะหนึ่งอยู่ดอก ที่เฮาซึ่งลึงอยู่นั่นคือเฮาบ่คิดนั่น ทั้งๆ ที่ตาเฮาเห็น บางทีก็ใช้ศัพท์คำว่า ว่างจากสิ่งที่มีอยู่เห็นอยู่ ว่าง คิดบ่ออกเลยเด้ จั่งเห็นหน้าตากันอยู่ ซื่อว่าจั่งใดนี่ ขนาดกุมคิดก็คิดบ่ได้เด้ แปลกประหลาดบ่ล่ะ นั่นแหละ นั่นคือเกิดขึ้นจากการฝึกเด้อ บ่แม่นอยู่ซื่อๆ สิเป็นเลยเด้ เกิดขึ้นจากการฝึกของเฮาเอง ที่เฮาพยายามควบคุม หรือใช้กุศโลบาย อยู่กับลมหายใจ อยู่กับอุณาโลมเฮาเอง นั่นแหละ เกิดขึ้นจากการฝึกเด้ มันจั่งเป็นจั่งซี้ได้ ถ้าบ่ได้ฝึกแล้วมันเป็นบ่ได้เด้ เป็นอัลไซเมอร์อันนั้น รู้จักบ่ล่ะ บ่ได้เกี่ยวกับส่วนของสมองเด้ สิบอกให้ จิตนี่บ่ได้เกี่ยวกันเลยกับส่วนของสมอง เข้าใจบ่ล่ะ บ่เกี่ยวกัน ถ้าว่าเกี่ยวกับส่วนของสมองนั่นน่ะ ถ้าว่าสมองเป็นตัวจำ เขาก็ถอดออกไปใส่เครื่องบันทึกอันอื่นเป็นภาพเป็นเสียงได้ทันตัว แม่นบ่ล่ะ สมองมันเป็นธาตุเด้ บ่ได้เกี่ยวกันเลย นั่นแหละ เพราะความเข้าใจว่ามันเป็นของเจ้าของ เฮาก็เลยเข้าใจว่า โอ้ย สมองเสื่อม เป็นโรคสมองเสื่อมจั่งซี้ บ่เกี่ยวกันเลย เกี่ยวกับการกระทำอันเป็นกุศลกรรมกับอกุศลกรรม คิดมากฟุ้งซ่าน เห็นบ่นี่ จิตคิด บัดนี้ นี่จิตมันคิดมาก ในเรื่องราวต่างๆ บ่ได้ดังใจ เกิดความบ่พอใจอย่างรุนแรง คิดจนร่างกายก็บ่ได้หลับ บ่ได้นอน บ่ได้พัก บ่ได้ผ่อน เลยเกิดกลายเป็นบ้าก็มี เห็นบ่นี่ เพราะความบ่ได้ดังใจ จั่งซั้นแหล้ว มันคิดคักหลายเข้าไป มันเกิดกลายเป็นเสื่อมไปเลย จั่งซี้ก็มีเด้ จั่งซั้นแหล้ว บัดนี้ก็คนหูหนวก หรือคนใบ้ก็คิดเป็นแม่นบ่ นั่น จั่งซั้นแหล้ว จั่งซั้นแหล้ว จึงบอกว่าทุกอย่างรวมลงอยู่นี่เลย หม่องเดียว จึงให้ทุกคนเฝ้าสังเกตความคิดของเจ้าของเอง โดยเอามาแนบไว้กับลมมั่ง เอามาอยู่กับความรู้สึกในกายมั่ง มันมีสภาพจำแม่นบ่ครับ จำลมหายใจเข้าออกหนึ่ง เมื่อฝึกลมหายใจเข้าออกไปแล้ว จำความรู้สึกที่มันหน่วงๆ ในกลางหน้าผากได้ นี่ เห็นบ่ล่ะ จั่งซี้ตั๊ว เพื่อหยัง เพื่อบ่ให้มันชินในการไปคิดถึงผู้นั้น คิดถึงผู้นี้เนาะ คิดถึงเรื่องนั้นเรื่องนี้ ปรุงแต่งไปสารพัดต่างๆ นานา ก็ปรุงแต่ง ก็อันเก่าๆ ล่ะสัญญา บ่มีผู้ใดคิดฮอดอนาคตใน 10 ปีข้างหน้าได้ บ่หาแต่อนาคต 10 ปีข้างหน้า มื้ออื่นนี่ มื้ออื่นนี่ผู้ใดฮู้ว่าเจ้าของสิไปไสนี่ ยัง ขนาดกำหนดไว้แล้วว่ากูสิไปจั่งซี้ มันยังวอกแวกไปทางใหม่ เห็นบ่ล่ะ บ่หาแต่เอาฮอดปีข้างหน้าก็ได้ดอก ให้เห็นหยังนี่ ไม่จีรังเนาะ ไม่เที่ยงเนาะ ให้เห็นสิ่งทั้งหลายทั้งปวงนั่นแหละ หาความจีรังเที่ยงแท้บ่ได้ บ่ควรเข้าไปถือเอา ยึดมั่นถือมั่นนั่นแหละ พวกที่เป็นบ้าก็เพราะว่าพวกยึดมั่นถือมั่นว่านั่นเป็นของกู กูต้องได้ กูต้องเก่ง กูต้องชนะ คนต้องยกย่องกู คนต้องสรรเสริญกู ถ้ามีผู้ใดผู้หนึ่งมาขัด หาวิธีทำลายล้างกัน ฆ่ากัน แม่นบ่ล่ะ ดึงผู้นั้นดึงผู้นี้มาเป็นหมู่เป็นพวก เพื่อสิมีความเห็น ให้ลงความคิดเห็นของเจ้าของเองว่ามันเลวอีนี่บักนี่ แล้วก็หาวิธีสิทำลายล้างเขา เอาไปมาบ่ได้หลับบ่ได้นอน เป็นบ้าไปเลยบัดนี้ เว้าไปนำทางผู้เดียว นั่นแหละ มันอยากได้ดังใจ มันจะเอาตามความพอใจของมัน มันยึดมั่นถือมั่น เห็นบ่ ยึดมั่นกับโตกูของกูนั่นแหละ กูต้องเก่งกว่า ทุกสิ่งทุกอย่างเป็นของกู ความคิดเห็นกูถูก นี่ แม่นเบิด นั่นแหละ แต่เนี่ย คือเฮาท่องบทสวดมนต์ได้นี่ ตัวบันทึกมันอยู่ไสเอา นะ เฮาท่องอิติปิโสภะคะวาอะระหังสัมมา เสยตัวบันทึกมันเอา บ่มีเด้ อย่าเข้าใจว่าสมองได้บันทึก เข้าใจบ่ล่ะ พุ้นแหละ มันมีสภาพของมันเอง ซึ่งบ่แม่นวัตถุ บ่มีตัวตน บ่มีรูปร่าง แม่นบ่ล่ะ เวลาฝันเด้มันอยู่ไส ไผบันทึก แม่นบ่ล่ะ จั่งซั้นแหล้ว นอนหลับอยู่แท้ๆ ก็ยังฝันว่าจั่งซั้น ฝันนั้นเว้าเป็นเรื่องเป็นราวเด้ เนาะ เอาแม่ เอาวิดีโอไปบันทึกไหม เอาโทรศัพท์ไปบันทึกนำเด้อ เอา มันเอาไปได้ ขนาดตาเฮาเห็นอยู่นี่ โอ้ย ปรากฏให้กูบันทึกได้แน่ มันยังบ่ให้ เอา ตัวเรื่องของเฮานี่แหละ เวลาคุยกับผีกับนาคกับหยังต่างๆ เฮ็ดเป็นอัน คืออยู่อันในเขาวาดไว้ได้บ่ เฮ็ดได้อยู่ ก็เฮ็ดให้ เฮาก็เห็นอยู่ว่าเฮ็ดได้ เฮ็ดเท่าใดหัวก็ได้ ถึงเบิ่งอยู่ก็ได้ ถ่ายรูปเอา ก็ยังบ่ติดมันแหม แปลกประหลาดบ่ล่ะ แต่ว่าในความจำเฮามีคือเก่าถูกไหม เนี่ย มันเป็นแบบนี้ แบบนี้ แบบนี้ บัดนี้สิเอาไปเว้าให้ไผฟัง มันบ่มีแนวบันทึกไว้ เห็นว่าซั่น แต่ก็เว้าให้ฟังอยู่นี่แหละ เว้าให้ฟังเพื่อสิเปรียบเทียบว่าจิตมีสภาพจำ มีสภาพจำ มีสภาพรู้ มีสภาพนั่นแหละ เรียกว่าจิตคือพุทธะ โดยอาศัยสัญญาแห่งรูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก ทุกสิ่งทุกอย่างรวมอยู่ที่จิต แต่จิตคิดนึกปรุงแต่งเกิด ก็เกิด อารมณ์ความรู้สึกพอใจ พอใจเกิด เกิด ถ้าจิตบ่คิดบ่นึกเด้ ก็รู้อยู่จั่งซั้นซื่อๆ เด้ล่ะ จิตก็คือผู้รู้ ผู้รู้ก็คือจิต แต่ว่าบ่ได้ยึดในสิ่งที่รู้ คำว่าผู้รู้จึงบ่มี มีแต่รู้ แม้แต่รู้นี่ก็เป็นแค่คำเปรียบซื่อๆ เด้ นะ นั่นแหละ หลายอย่างโพดดอก เวลาหมู่พวกพรหม พวกมหาพรหมมา ให้บันทึกได้บ่ เขาก็ ขนาดเฮาแอบตั้งกล้องไว้จั่งซี้ มันก็ยังบ่ได้แหม ตั้งไว้อยู่เด้ เพื่อสิเอามาให้หมู่เบิ่งเนาะ โอ้ย จักสิเฮ็ดนำคักปานใดเนาะ เฮ็ดกับคนนี่แหม ย้านเขาบ่เชื่อ ย้านเขาบ่ได้ดี ย้านเขาบ่ฮู้ความจริง เขาก็บอกอยู่เด้ อันเนี้ยเจ้ามันบันทึกบ่ได้ดอก เบิ่งดูนั่นนะ เขาบ่เอิ้นอาจารย์ เขาบ่เอิ้นหลวงพ่อเด้ เขาจะอ้างแต่เขาเอิ้นอัญญาเจ้า อัญญาธรรมมั่ง พระคุณเจ้า จั่งซี้เด้เขาเอิ้น มันบันทึกบ่ได้ ตั้งไว้เขาก็ฮู้อยู่เด้ เฮาก็ฮู้ว่าเขาฮู้ โอ้ย เฮ็ดให้มันติดแน่ มันเฮ็ดบ่ได้ ว่าซั่น เถียงกันอยู่เด้ จั่งซั้นแหล้ว นั่นแหละ จั่งว่าจิตมีสภาพจำ รูป รส กลิ่น เสียง จั่งเฮา เวลาเฮากินข้าว จักอยู่เด้ว่าอันใดเป็นอาหารทิพย์บ่ทิพย์ กูเลยบ่ได้กินอาหารคน อิ่มก่อน จักว่านั่งงับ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 ไปซื่อๆ ได้บาดนี่ ถ้าสิลุกเร็วหลายพวกนี้ก็สิอยากลุกนำนะ เลยอดเอา อดเอา จั่งซั้นแหละ มันฮู้อยู่ นั่นแหละ จิตคือพุทธะก็รู้ล่ะ รู้ได้ล่ะว่ามันเป็นอันนี้ ตาก็เห็นอยู่เด้ว่ามันเป็นแบบใด มันบันทึกบ่ได้ที่มันบ่ให้บันทึก นั่นแหล้ว จั่งซั้นตั๊ว แต่ว่าความจำของเฮาก็ได้อยู่ เห็นอยู่ คือดอกไม้อันนั้น ดอกไม้อันนี้ก็ฮู้อยู่ เห็นอยู่ มันเอากล้องถ่ายเอาบ่ได้ กลุ่มถ่ายเอาหลายเทื่ออยู่เด้ล่ะ ได้ก็ได้แต่ จั่งแหละ คือพวกเขาถ่ายพอได้บ๊อบๆ แป๊บๆ นั่นแหละ เดี๋ยวเขาสิหาว่าเฮ็ดเอาจั่งซั้นจั่งซี้ โอ๊ย ซังฮีแม่มันก็แล้วตั๊วบาดนี้ จบ แล้วก็ล่ะ เป็นหยังคืออยากให้คนฮู้คนเห็นนั่น ก็อยากให้ย้านให้ตื่นให้กลัว อยากให้มีความเชื่อความเห็นเป็นไปตามที่พุทธเจ้าสอนไว้ อันเปรตเท่านั้นชนิด นรกเท่านี้หลุม จั่งซี้แหม เทวดาเท่านั้นชั้น พรหมเท่านี้ชั้น กายของพรหมเป็นแบบนี้ กายของเทวดาเป็นแบบนี้ กายของเดรัจฉานอันเป็นสัตว์ทิพย์เป็นแบบนี้ จั่งซี้แหม คือกินเรื่องกินรีจั่งซี้ ก็บันทึกบ่ได้ เห็นบ่ล่ะ แต่กลุ่มจับผีกองกอยมันก็ยังจับเอาบ่ได้เนาะ ขาดีเด้งเด้ ศอกเดียวนี่แหละ เคาะอยู่ปอกปอกคือกินบักหอย แต่มันคือบ่ย้านเฮาบุ เขาปอกปอก เฮาก็ยืนนั่งเบิ่ง หันมายิ้มใส่เฮาเฉย เฮาก็ยิ้มคือกัน เทื่อคิดอยู่เด้ เอ อ๊ะ เฮ็ดใดกูสิจับไปคนเบิ่งได้น้อ มันก็หันมายิ้มให้เฮาแฮ่ซื่ออยู่เด้ล่ะ หัวแดงใจวอยอยู่คือลิงหั่นแหละ แต่ว่าหน้าคนเบิด หน้าคน ถ้าสิเว้าเรื่องส่ำลิง บ่แม่นลิงใหญ่ ลิงกังเฮานี่แหละ คือลิงนั่นแหละ นุ่งหยังอยู่บ่ นุ่ง เพิ่นหยังคือบ่นุ่ง มันเอาผ้าฮัดหำมันไว้อยู่ดอก มันก็หันมาเบิ่งเฮาเฉยอยู่ ก็เฮ็ดจั่งใดน้อ กูสิจับได้ ถ้ากูจับได้ คนจั่งสิเชื่อว่า อันนี้คือผีกองกอย เห็นไหม คิดส่ำซี้ปุ๊บ มันก็หันมาเบิ่งเฮ้ ยิ้มใส่เฮาเฉย เฮาก็ยิ้มคือกัน มันโดดคุบเอาเลยบ่น่ะ ของมันก็เป็นประจำอยู่แล้วเนาะ ทั้งเป็นประจำ มันเลยเป็นธรรมดา บัดย่างกลับมาเอาฮอดโทรศัพท์พุ้นเด้ เพื่อเอาไปถ่ายเอามันนะ มันนั่งหนีแล้ว บ่ทันมัน มันบ่ย้านเฮาเด้ เฮาก็บ่ย้านมันคือกัน นั่นแหละ แต่ว่าถ่ายเอาก็บ่ติดดอก เฮามันเป็นประหลาดอยู่เด้ จั่งซั้นแหละ แต่ว่าความจำเฮาจำได้คือเก่า จำได้ว่ามันเป็นรูปร่างหน้าตาแบบนี้แบบนี้นะ นั่น มันเอาหยังไปบันทึก มันเลยจึงบอก หลายๆ คำที่นำออกมา ให้พวกเฮาเข้าใจตัวเองเด้ บ่แม่นให้เข้าใจผู้อื่นดอก พวกเฮากำลังหาความหมายว่าจิตคือหยัง คือนั่นคือนี่ ก็เลยต้องเอาหลายๆ ความหมายมาเว้าให้ฟัง เป็นจั่งซั้น เพื่อให้เฮาค้นพบตนเองนั่นแหละ ให้มันค้นพบตนเอง ให้ค้นความจริงของตนเอง ให้เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตาในตนเอง ให้เห็นสิ่งทั้งหลายทั้งปวง หาความจีรังยั่งยืนเที่ยงแท้บ่ได้ ให้เห็นสิ่งที่พวกเฮากำลังจดจำ คือว่าโลกสอนให้จำ แต่ว่าธรรมสอนให้ลืมเด้ ลืมคือบ่คิดบ่นึกอิหยังเข้ามา ทั้งๆ ที่เห็นอยู่ จำได้อยู่ คือเฮาเห็นกกหมากม่วง ต้นหมากม่วง เฮาเห็นปั๊บ แต่ว่าเฮาบ่คิดนึกปรุงแต่งต่อ เฮาก็รู้ว่าหมากม่วง หมากม่วงพันธุ์นั้นพันธุ์นี้ตามสมมุติแห่งโลก เฮาก็รู้ โอ้ หมากม่วงแก้ว โอ้ อกล่อง เขียวเสวย นะ ฮู้ แต่ว่ามันบ่คิดนึกปรุงแต่งต่อว่าจักได้ไปหั่นไปนี่ เอาไปนั่นเอาไปนี่ ถ้าผู้ฝึกตนดีแล้ว บ่มีความอยากได้หยังแล้ว แม่นสิคิดว่า โอ้ เอาไปให้ผู้นั้นผู้นี้ก็น่า อารมณ์เกิดบ่ได้ เข้าใจบ่นี่ ความคิดก็มีเหมือนเดิม แต่ว่าอารมณ์เกิดบ่ได้ จั่งซั้น แต่คนละอย่างกันดอกกับพวกคนทางโลก สมมุติว่าบัดนี้มีคนนั่นมาลักหมากม่วงเฮา จั่งซี้นะ เขาก็บ่คิดนึกปรุงแต่งต่อเด้ ก็ปลูกไว้ให้คนกิน นั่นแหละ คือบอกทุกคนนั่นแหละ เฮาเฮ็ดอยู่นี่เฮ็ดเป็นทานเด้อ อาหารต่างๆ เฮาก็เฮ็ดเป็นทาน หมากมี่ หมากม่วง หมากลิ้นจี่ ทุกอย่างแหละ ที่มันกินได้ เป็นพืชนะ เขาเอาไป เฮาก็บ่ได้ว่าหยังเขาเด้ล่ะ เพราะเฮาตั้งไว้แล้วว่า เฮาสิเฮ็ดสิ่งทั้งหลายเหล่านี้เป็นทานนะ แล้วก็ฝึกให้ทุกคนสละออกโดยบ่ได้ไปหวังผลในทานนำ คือยายลมยายจอยปลูกมาเมื่อยล้ามันได้กระซัง เห็นคนกินแล้วดีใจโลด จักบ่ล่ะ มันเป็นจั่งซั้นตั๊ว คือทั้งไม่มาใกล้กูหลาย จักมากูเอาไปเฮ็ดน้ำฮวดข้าวปุ้นเด้ นี่ แต่สิกินนำกันบัดนี้ กิ้งกือ กิ้งกือเอาไปเฮ็ดน้ำฮวดข้าวปุ้น ว่าซั่นก็ ถ้าได้หลายๆ ทอดผัดแซ่บเด้ ก็ซ่างมัน มันอยู่นี่แหละเนาะ มันอยากอยู่ไกลอยู่ไกลตั๊ว คิดหรือเว้านำจั่งซี้ ก็บ่ได้ว่าสิเคียดสิซังมันเด้ ก็ธรรมดาอยู่ นั่นแหละ บ่มีอารมณ์ ภพก็เกิดบ่ได้ดอก เข้าใจบ่นี่ นี่เอาเห็นๆ นี่เฮาก็เห็น ถ้าผู้บ่เคยเห็นจักเทื่อก็บ่รู้จักว่ามันชื่อว่าจั่งใด โลกสมมุติว่ามันเป็นกิ้งกือ หลวงปู่จามว่าแมง 100 ขา อย่ามาเว้า นับแล้วบ่ เถียงกัน ปานว่าเพิ่นนับ ห่วย บักห่านี่ ว่าได้บัดนี้ ว่าก็เว้าย่อใส่เฮา เบลอเบลอไป อ้างแต่ว่าเฒ่า เด้ แมงร้อย แมงแสนตีน เพิ่นเอิ้น มันบ่พอแสนดอก แมงแสนตีน อีบูดพันธุ์เดียวกันกับอีบูดเด้นี่ พวกนี้กินเห็ดเน่า กินขี้มูก กินน้ำลาย กินขี้ดัง กินอิหยังที่สกปรก พวกพันธุ์เดียวกัน พวกนี้ มันเลยเป็นหน้าจั่งซั้นมา มันทุกข์ยากลำบาก หากินยาก อย่างกินดีคือกินเห็ด พวกนี้ แต่ละต้น แต่ละต้น จั่งซั้นแหละ คนขี้ตระหนี่ถี่เหนียว คนหวงข้าวหวงของ เวลาว่าให้เขานั่น บ่มีปัญญาเฮ็ดกินเอง ซั่นจั่งซี้ ด่าเขาเด้ เดี๋ยวคือ ในใจมันสิแบบขึงๆ ใส่เขา ตึงๆ นะ แล้วก็ถ่มขี้มูกน้ำลายใส่เขา แต่ของเลยได้ไปหากินขี้มูกน้ำลาย หลายสัตว์เติบอยู่เด้ จากแมงมุม แมงงอด แมงเง่า กิ้งกือ กิ้งกือคือแม่น สายพันธุ์เดียวกัน พวกนี้ แต่เป็นงูหลายที่สุด งู นั่นแหละ นั่นแหละ เพราะความบ่รู้ เพราะความบ่รู้ธรรม เพราะความบ่เข้าใจ เพราะความบ่เอาใจใส่ เพราะความบ่จ่อ เพราะความบ่ตีความหมาย เกิดผ่านพุทธเจ้ามาหลายองค์นั่นแหละ ที่ว่าเลือกเกิดผ่าน บ่ต่ำกว่า 3 ล้านกว่าองค์แล้วล่ะ มันที่จริงมันหลายกว่านั้นเด้ แต่ว่าบ่นับมาซื่อๆ หลายคักแล้วล่ะ แต่ว่าด้วยความบ่ใจใส่ หลายแบบอยู่หรอก ทุกคนอยู่ในนี่แหละ มันไปจำเอาแต่แนวบ่ดี แม่นบ่ล่ะ จำเร็วๆ เด้แนวบ่ดีเนาะ เฮาทำดีมานี่ หรือเฮามีคนยกย่อง หรือเห็นตามว่าเฮาทำดี ปฏิบัติดี มานี่เป็นร้อยครั้งพันครั้งเนาะ ผู้ใดก็ยกย่อง แต่ว่ามีคนผู้ดีผู้หนึ่งมาขวางเฮาปุ๊บ เฮาคือให้ค่ามันแท้กับคนผู้เดียว สูนใส่เขาคักแท้ เป็นหยังคือจั่งไปให้ค่ากับพวกปัญญาอ่อนแม่เพียงครั้งเดียว แปลกบ่ คือจั่งสิรู้สึกว่ามันมีค่าหลายอยู่นะ ท้อถอยเด้เนาะ จั่งซี้แหละ เฮาเอาของไปแจก อิหยังก็แล้วแต่ แจกผู้นั้นผู้นี้ แต่ว่ามีคนผู้หนึ่งมาด้อยค่าเฮานี่ สูนใส่เขาเด้ อันแนวดีๆ นี่มันเป็นหยังบ่เก็บ มันไปเก็บเอาหยังแต่แนวเลวๆ แนวมันขัดใจ เห็นบ่ นั่นแหละจึงบอกว่าพวกเฮานี่เคลิ้มคล้อยตาม แต่ว่าไอ้อารมณ์ดี อารมณ์ที่ถูกใจนี่ อารมณ์ดีหรืออารมณ์ที่ถูกใจ อารมณ์ที่เขาย้อง หรือความพอใจที่เขายกย่อง เฮ็ดให้เฮาเพลิน เห็นบ่ เฮ็ดให้เฮาเพลิน เฮ็ดให้เฮาบ่รู้สึกโต ว่าเฮากำลังยึดดีถือดี นี่ ยึดดีถือดี อยากอ้างแต่ดี อยากอวดแต่ดี ถึงแม้บ่เว้า แต่มีคนที่มาขัดขา มีคนมาตำหนิ เฮ้ย เฮ็ดเอาหน้าดอก จั่งซั้นจั่งซี้ ผู้ใดก็เฮ็ดได้ดอกแบบนั้น เฮาสิรู้สึกว่าเฮาสิให้ค่าคนผู้นั้นเหลือเกิน แม่นบ่ล่ะ จริงๆ เด้ จักไปอธิบายให้เขาเข้าใจเจ้าของ อยากให้เขาเห็นดีเห็นงามกับตัวเองเบิดทุกคน แม่นบ่ แล้วพวกเฮาจึงว่ามันยึดดี หลายๆ คนยึดดี ถือดี เพลินในสิ่งที่คำสรรเสริญ อย่าลืมเด้ น้ำผึ้งอาบยาพิษเด้ คำสรรเสริญ ถ้ามีคนเว้า คนด่า คนนั้นนี่ วื้อขึ้นโลดเนาะ จึงบอกว่าพวกเฮาในการกระทำคุณงามความดีทั้งหลาย อย่าไปแคร์คนเลวๆ แม้เพียงแค่คนเดียวแม้ คือสังคมเฮาเห็นอยู่เดียวนี้แหละ โอ้ ซื่อว่าสิได้ตำแหน่งลงมหาเวจีได้ ต้องเลวที่สุดได้จั่งเฮ็ดได้ แล้วก็เศษกรรมส่งมาเกิดเป็นปวกมั่ง ส่งเศษกรรมกับของเองเฮ็ดเองนั่นแหละ นั่นแหละ จิตมีสภาพจำมันบ่ไปไสดอก เวลาสมมุติว่าเวลาพญายมบาล เวลาเขาถามเรื่องกรรมว่าเจ้าเฮ็ดจั่งซั้นจริงไหม อันนี้จริงไหม ตั๋วเขาบ่ได้เด้ มันขึ้นในสภาพจำตัวของเอง แต่เขาถามถึงเหตุการณ์นี้ปุ๊บ สิตั๋วเขาปุ๊บ พุ้นภาพมันขึ้นละ มันขึ้นเอาเองเด้ ขึ้นจอละ จอก็บ่แม่นจอคือโทรศัพท์ดอก มันขึ้นมาโลด นั่นแหละคือความจริง เป็นจั่งซั้น เจ้าไปได้ลักไก่เขาบ่ ความจริงมันไปแม่นบ่ มันบ่ลืมเด้ความจริงมัน บ่ มื้อนั้นนั่น ผู้นั้นผู้นี้เป็นพยานได้ เขาอยู่นำเขา แต่ความจริงมันผุดขึ้นแล้ว จั่งซั้นแล้ว มึงบอกว่ามันโกหกตัวเองไม่ได้ดอก อิหยังก็ดี พยายาม ถ้าเฮายอมรับความจริง เฮาจึงจะได้เห็นความจริง ความจริงที่เฮากำลังยึดมั่นถือมั่นเรื่องใด เป็นทุกข์กับไผ กับเรื่องใด กับแบบใด เฮาสิยังแก้ไขตัวเองได้ ถ้าเฮาบ่ยอมรับความจริง เฮาสิแก้เอาเองบ่ได้เด้ ได้ จั่งซั้น จึงบอกว่าทุกสิ่งทุกอย่าง ทุกสรรพสิ่งรวมอยู่ที่จิตอันเดียวนี่แหละ จิตมีสภาพจำ มีสภาพรู้ รู้หยัง จำหยัง รู้รส รู้กลิ่น รู้เสียง รู้สัมผัส แล้วก็ก่อเกิดเป็นอารมณ์ความรู้สึก พอใจกับบ่พอใจ ถ้าเฮาละความพอใจตัวเดียวได้ทั้งเบิด ความบ่พอใจบ่หาแต่ละมันก็ได้ดอก เพราะส่วนมากคือเฮาเพลิน เพลิดเพลินและยินดี เหลิงและลุ่มหลงในคำสรรเสริญเยินยอ คืออย่างว่าเนี่ย คนยกย่องเป็นล้าน เพลินไป เห็นปะ แต่ว่าคนเลวๆ ที่มาด่า มาขัดขานี่ สองคน สามคน เป็นหยังคือไปสูนให้มันค่อย คนสองคน สามคนนั่นแหละ เป็นหยังคือบ่เฮ็ดไปเลย แบบบ่ต้องสนใจ พู้นเอาประโยชน์ผู้อื่นเป็นใหญ่ตั๊วเนาะ นั่นล่ะ บ่จำเป็นต้องไปเว้าเอาใจไผ เอาความจริงที่เฮาเฮ็ดเป็นประโยชน์นี่ มันคือเขาว่าน่ะ คนทำประโยชน์ หรือคนดีไม่ใช่จะทำได้ทุกอย่าง เฮ็ดได้ทุกอย่างนั่นแหละ เห็นบ่ซั่น เพราะทุกอย่างที่ทำไม่ทำร้ายเบียดเบียนให้ผู้ใดเสียชีวิตและทรัพย์สิน และเป็นประโยชน์ต่อเพื่อนมนุษย์ เป็นประโยชน์ต่อเหตุการณ์นั้นๆ เป็นประโยชน์ต่อหลายๆ คน เห็นบ่ซั่น แต่พวกเว้าบ่เฮ็ดเด้ แม่นบ่ สันดานหมา หมามันบ่ได้รู้เรื่องหยังเด้ซั่น หมานี่เห่าได้ทั้งคนดีและคนเลว แม่นบ่ หมานี่ เหมือนหมาขี้เรื้อน ไป ณ สถานที่ใด เกาตัวเอง ณ สถานที่นั้น แต่ไม่เคยรู้ตัวเอง มีแต่ตำหนิสถานที่เนาะ นั่นแล้ว ไปนอนแต่ลางวัด เกาทวนทวน เฮ้ย ซะมันบ่ดีหม่องนี้ ว่าเด้ ก็เกาเจ้าของนั่นแหละ หั้งบ่ดี ไปนอนอยู่ข้างแอ่งน้ำก็บ่ดี นอนอยู่ในห้องน้ำว่ามันก็บ่ดี มันก็เกามันเอง เฮ็ดฟิดๆ ใส่นั่น มันซังห้องน้ำเนาะ มันบ่ซังเจ้าของเด้ นั่นแหละ หมานี่ มันมีหน้าที่เห่า รู้จักบ่ คือพวกสันดานหมานั่นแหละ เขาเฮ็ดดีหยังก็ซ่างเห่า ถ้าเฮ็ดเลวบ่เห่าเด้ เนาะ เพราะว่ามันเป็นสันดานเลวเหมือนกัน อ๋อ ดีแล้วก็ว่าเด้ ซั่นแหล้ว มันบ่จักดอกหมา มันมีหน้าที่เห่าคือว่าล่ะ ใบตองแห้งมันก็เห่า พระพุทธเจ้ามันก็เห่าเด้ นั่นแหละ จึงว่าเปรียบเทียบหมามันมีหน้าที่เห่า มันไม่รู้หรอกว่าอันใดดี อันใดเลว มันบ่ฮู้ดอกว่าอันใดเป็นโทษ อันใดเป็นประโยชน์นะ มันจะเห่าอย่างเดียว จั่งซั้น จั่งว่าสนับสนุนส่งเสริมคนที่ทำประโยชน์เพื่อผู้อื่น แต่ว่าทำดีเขาบ่เข้าใจ เขาเข้าใจแต่ว่าสิ่งที่เขาคิด สิ่งที่เขาพูดนั่นเป็นการทำดี การทำความดีนี่บ่แม่นอยู่ปาก อยู่ที่ผลงานที่จับต้องได้ แม่นบ่ล่ะ อยู่ที่ผลงานที่จับต้องได้เด้ คนทำดี ตาก็เห็นได้ มือก็จับต้องได้ จั่งซี้เด้ จั่งสิผลงานของการทำดี บุคคลทั้งหลายเหล่านั้นใช้ประโยชน์ได้จริง สัมผัสได้จริงเนาะ พวกว้อๆ อยู่นั่นมันสิดีแม่งบ่ เห็นจั่งซั่นแหละ มันแล้วเอาอีจกใส่ข้างมันหั่น นะ ตาสิน นักมวยอัน เห็นแต่เขาถีบ เขาถีบ มันมีเทคนิคหนึ่งอยู่เด้ เอาอีจก ถ้านักมวยมันเบิ่ง มันสิอาจสิเข้าใจเด้ เวลาเขาตั้งการ์ดหมูบอยู่นี่ นักมวยไทย เอาอีจกสอยเข้าไปข้างนี้ มันฮู้จักอีจกบ่เดี๋ยวนี้ เฮ็ดตีนเงื้องๆ ขึ้นนี่ เนี่ย มันอยู่บังนี้ จกเข้านี่สลบเลย จั่งซั่นแหล้ว มันมีเทคนิคหนึ่งอยู่ เขาบ่ใช้กันจักเทื่อหลาย หุย ยุทธศาสตร์นี่เขาก็รู้จักอยู่ตั๊ว เขาตั้งการ์ดเนาะ แต่เห็นว่าตาสินเจ้าเข้าใจบ่แบบนี้ นี่อีจกลอดเข้าข้างได้ จื่อไว้เด้อ ไผเป็นนักมวย ไม่ เว้าให้ฟังเด้ บ่ได้เว้าให้เชื่อเนาะ เฮ็ดหรือบ่เฮ็ดก็เป็นเรื่องของเจ้าเด้อเนาะ เอาอีจก มันรู้จักอีจกบ่เนาะ ผู้ชม คนไทยบ่รู้จัก คนพวกบ้านนอกเนาะ ปลายเท้า แต่ไม่ใช่เอานิ้วเท้า เอาตรงหนังเท้าเนี่ย ปลายเท้าตรงหนังนี่ จกขึ้นนี่ อีหลีนั่นแหล้ว พวกเฮาบ้านนอกมันเข้าใจ เอ้ย พวกเฮามันบ้านใน พวกเฮาเข้าใจเด้ เฮาได้เปรียบอยู่เด้ หลายภาษาอยู่ เว้าใต้ก็เว้ามาโลด กูรู้จักเบิดทุกคำเนาะ เว้าภาคกลางก็เว้ามาโลด กูก็รู้จักเบิดทุกคำ เว้าเหนือก็ช่างนะ มาว่าซั่น อู้อันหยังก็ฮู้เบิดนั่นแหละ ใต้ก็แล่งมาโลดเนาะ ได้ทั้งนั้นแหละ เอาอีแต้วอีหามเซิงกันอยู่บ่ มันคือนานมาแท้ อีแต้ว ปานใดมึงสิมาอีห่านี่ มึงเซิงกันอยู่บ่เดี๋ยวนี้กับผัวมึง กูบอกว่าให้มึงเอาผัวมึงมาบวชแหม เนาะ เฮ้ย กวนหูมันอันดอก มันบ่แม่นบ่ ด่ามันจั่งมา แต่ว่าด่ามันบ่ได้ดอก อีห่านี่ เอาผัวมึงหั่นมาบวชนะ จั่งบ่ได้แล่นไปหากันอีกเนาะ พวกเฮา หลักธรรมทั้งเบิดรวมอยู่ที่จิตเด้อ จิตมีสภาพจำ บ่ว่าสิเป็นรูป รส กลิ่น เสียง มีสภาพรู้ พอใจและบ่พอใจ จิตตัวนี้ ถ้าว่ามีสภาพจำหรือสัญญาก็ว่าอันเดียวกันเด้อ นะ บุคคล สัตว์ สิ่งของ ถ้ามันคิด นึกอยากให้เป็นแบบนั้นแบบนี้ อารมณ์มันสิเกิด นั่นภพเกิดแล้ว นั่นคือสัตว์เกิด เกิดเพราะอาศัยการคิด จักบ่ เจตนานั่นแหละ จิ หมายถึงจิต มีสภาพจำ มีสภาพรู้ มีสภาพเป็นสัญญา เจ หมายถึงเจตนาในการคิด คิดที่ต้องอยากให้เป็นอย่างเช่นนั้นเช่นนี้ อย่าบ่ล่ะ เกิดอารมณ์ความรู้สึก พอใจหรือไม่พอใจ ภพเกิด เข้าใจบ่ล่ะ เนี่ยนะ จิ เจ รุ รุนี่หมายถึงคิดถึงรูป รูปก็ต้องก่อเกิดออกเป็นรส เป็นกลิ่น เป็นเสียง เป็นสัมผัสพร้อม เจ้าว่านี่ จิตมีสภาพจำ มีสภาพรู้ มีสภาพรู้หยัง รู้รส รู้กลิ่น รู้เสียง แต่ว่ามันฮู้ สมมุติว่าบุคคลนั้น ปุ๊บ เห็นบุคคลนั้น นั่น จิ เจ รุ รุหมายถึงรูปบุคคลนั้นบ่ ในบุคคลนั้น มันก็คิดว่า เห็นบ่นี่ คิดว่า มื้อนั้นมันเว้าจั่งซั้น นี่ เห็นบ่ จำเสียงบ่ มื้อนั้นเว้าจั่งซั้น เรื่องราวแบบนั้นแบบนั้น กลิ่นโตมันเหม็นก็ยังฮู้จักเนาะ จั่งซั้นแหละ มีสภาพนี้มันจึงปรุงแต่งไปแบบนั้นแบบนี้ได้ ถ้าจิตมีสภาพรู้บุคคลสัตว์สิ่งของ แต่ไม่เจตนา ไม่คิด ไม่นึก ความรู้สึกพอใจและไม่พอใจเกิดขึ้นมาได้ ภพดับ จั่งว่าบอกทุกคน พยายาม พวกเฮาให้ฝึกหัดตนเองอยู่ในลมหายใจให้ได้ จำลมหายใจให้ได้บาดนี้ เข้าใจบ่ล่ะบาดนี้ เพื่อสิให้มันเกิดความเคยชิน บ่ไปคิดไปนึกกับบุคคลสัตว์สิ่งของเรื่องราวต่างๆ อันเป็นอดีต หรือเอิ้นว่าอดีตหรือสัญญา อดีตหรือสัญญา จิตมีสภาพรู้ในสัญญา จิตมีสภาพรู้ในความจำรูปรสกลิ่นเสียงในอดีตนั่น ถ้าเฮาบ่เอาอดีตไปปรุงแต่ง อนาคตก็เกิดบ่ได้ เอิ้นมันดับสัญญากะได้ นั่นแหล้ว จึงบอกให้เฮานั่นใช้กุศโลบายหลอกมัน อยู่กับลมหายใจจนชิน ทีแรกมันคิดอยู่เด้ วิตกหมายถึงการคิดนึก นึกถึงลมเข้าและลมออก วิจารประคองเอาไว้ อย่าให้หายออกไปจากลมหายใจที่เรารู้สึก จักบ่ล่ะ อยู่ ต่อมาปีติเกิด เนี่ย ปีติเกิดแล้ว ที่ในกรรมฐานพวกเฮาเองที่ว่าทำกรรมฐานขึ้นมาอันหนึ่งเนี่ย เฮาเลยเอิ้นว่าเอาความรู้สึกไว้ในกายตัวนี้ เมื่อมันเป็นปฐมฌาน ปฐมฌาน รู้ลมหายใจเข้าออก แล้วมีอาการปีติเกิดขึ้น วิธีเฮาคือให้ลืมตาทำ เฮาบ่ได้ให้หลับตา เมื่อชินแล้วจั่งหลับตาก็ได้ดอก ทั้งหลับตา ทั้งลืมตา และเข้าใจในสภาพสถานการณ์ทุกคนว่าคนเฮานี่ใช้ชีวิตลืมตามากกว่าหลับตา นั่นแหละ หาวิธีที่ง่ายให้แต่ละคนมา เมื่อเฮามาฝึกทรงฌานโดยการจับจุดอารมณ์ หรือฌานนี่แปลว่าเพ่ง เมื่อมันมีความรู้สึกเกิดขึ้นระหว่างกลางหน้าผากได้แล้ว กลางหน้าผากได้แล้ว เลยให้เอาตัวนั้นแหละเป็นเครื่องอยู่ เป็นวิหารธรรม เอาอาการปีตินั่นแหละเป็นเครื่องอยู่ เป็นวิหารธรรมก็ว่า เป็นเรือนแห่งความรู้สึกก็ว่า เรือนแห่งใจก็ว่า เป็นอาหารใจก็ว่า นั่นแหละ ทุกคนฝึกตัวนี้จนเกิดความเคยชิน ที่มันเกิดหน่วงๆ ขึ้นมานี่นะ มันบ่ได้คิดถึงบุคคลสัตว์สิ่งของเด้ จักว่านี่ มันหยุดคิดของมันแล้วเด้ ไม่มีวิตก ไม่มีวิจาร มีแต่ปีติ ปีติสุขเอกัคคตา นั่นแหละจั่งว่าให้เอาตัวนี้เป็นเครื่องอยู่ แม้นความรู้สึกนิ่มๆ หน่วงๆ กลางหน้าผาก กระเทือนบนหัวก็ช่าง ลงหน้าอกก็ช่าง ก็ให้อยู่กับมัน ถ้ามันหายกลับมาลมหายใจใหม่ เข้าใจปะล่ะ ฝึกเอา วิธีฝึก มันบอกไปเดี๋ยวนี้ก็คือเก่านั่นแหละ ผู้ใดบางคนก็เฮ็ดบ่เป็นอยู่คือเก่าเนาะ จนมาฮอดหม่องก็ยังบ่เป็นอยู่ก็มี ต้องกุมเอาอยู่ว่าซั่น บ่แฮงเด้ นั่นแหละ ให้อยู่กับความรู้สึกในกาย อย่าหนีออกจากความรู้สึกในกายเฮาเอง เพราะความรู้สึกในกายเฮาเอง มันเป็นปีติสุขเอกัคคตา เรียกว่า อีกอย่างหนึ่งก็ว่า นั่นแหละการวางจิตเป็นอุเบกขา ความรู้สึกที่ยังเป็นกลางๆ ความรู้สึกที่เป็นกลางๆ ตัวนี้ มันจะเป็นดุจดังว่า มันจะเป็นสติก็ว่า มันจะเป็นผู้รู้ก็ว่า รู้หยัง รู้ทันความคิดเจ้าของเองนี่แหละ เวลามันคิดไปหาผู้นั้นผู้นั้นปุ๊บ ไปปรุงแต่งไปนึกต่างๆ ไปคิดไปนึกเรื่องนั้นเรื่องนี้ปุ๊บ ความรู้สึกตัวนี้เฮาหายออกจากกลางหน้าผากแล้วปุ๊บ ความรู้สึกหายออกจากกายเฮาแล้ว แสดงว่าไปมีความรู้สึกกับคนที่เฮาคิดถึงแล้ว รู้สึกหยัง รู้สึกพอใจกับไม่พอใจ จักบ่ล่ะ รู้สึกแบบนั้น แต่ว่ารู้สึกแบบนั้น บ่รู้สึกในกายเด้ พุ้น ตัวใดตัวบันทึกมัน หั้นแหล้ว จั่งซั้นแหล้ว ตัวพอใจและไม่พอใจ ก็นั่นแหละ จิตมันอยู่ในจิตนี่แหละ แต่ว่าจิตบ่มีโต แม่นบ่ บ่มีโต แต่มันมีความรู้สึก เฮ้ย กูซังคัก เนาะ มันอยู่ไสล่ะตัวจิตตัวนั้น บ่มีเด้ จั่งซั้นแหล้ว เลยว่าจิตก็คือผู้รู้ ผู้รู้ก็คือจิต จิตคือพุทธะ อาศัยสัญญา อาศัยสัญญา ถ้าเฮาดับสัญญาได้ ถ้าเฮาบ่คิดถึงบุคคลสัตว์สิ่งของ ที่ถ้าเฮาฝึกไปแล้วติ แม้นคิดถึงก็ช่าง มันจะไม่มีความอยากได้ดังใจ มันจะไม่มีพอใจและไม่พอใจเกิดขึ้นมาได้ คิดถึงซื่อๆ นี่ ความคิดมันมีอยู่แล้วนะ แต่คิดถึงซื่อๆ นี่ อารมณ์เกิดบ่ได้ ดับ นั่นแหละภพดับ ฝึกไปเรื่อยๆ ฝึกไปเรื่อยๆ เอาไปเอามา เฮาสิจับต้นชนปลายมันได้เองในตัวเฮาเองนั่นแหละ ถ้าสิอธิบายไปละเอียดละเอียดยิ่งกว่านี้ ได้เบิด บ่ตื่นเต้นจักเม็ด อันเรื่องอธิบายละเอียดนี่ แต่ว่ามันสิไปจับเอายอดติเนาะ มันจึงโดดขึ้นยอดโลดไปก็ดี ทำลมหาย ถ้าคนที่ฝึกเป็นแล้ว ก็อยู่ในหน่วงๆ เฮานั่นแหละ บ่ต้องไปเฮ็ดอิหยังอีก มันสิเป็นเอาเองของมันต่อไปนั่น เพราะว่าเอาอันหน่วงๆ นี่ เอานิ่มๆ หน่วงๆ เอาอาการปีติปราโมทย์อยู่ในนี่แหละ เป็นเครื่องสังเกตความคิดเจ้าของเอง ถ้าตัวนี้หาย ความคิดไปแล้ว ไปหาผู้นั้นผู้นี้แล้ว อารมณ์ความรู้สึกไปเกิดอยู่กับเขา เลยไม่รู้สึกตัว เข้าใจบ่ล่ะบาดนี้ ให้รู้สึกตัวอยู่นี่ พบเกิดบ่ได้ แม้นทั้งจัก แม้นจะคิด ความหน่วงๆ นี่ คือหลายคนมาเว้ากับหลวงพ่อนี่ เว้านี่ก็เป็นเด้ นะ คืออารมณ์พอใจและบ่พอใจมันเกิดบ่ได้ แต่ว่ามันก็มีความรู้สึกในกายเหมือนเดิม จั่งซั้นแหละ นั่นแหละ เว้าปฏิสันถานกันธรรมดานั่น เรื่องนั้นเรื่องนี้ก็เว้าไปซื่อนี่แหละ แต่อารมณ์มันเกิดบ่ได้ นะ ว่าให้ทุกคนเฮ็ดให้มันชินเด้ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำนี่แปลว่านึกเอาเด้ นึกหยัง นึกถึงลม ผู้บ่ทันนั่นก็ดี นึกถึงลมหายใจเข้าออกนั่นแหละ ทำแล้วผู้สองได้แล้วนี่ ก้มลงจักหน่อยมันก็ขึ้นมาเอาเองโลดดอก แม่นบ่ล่ะ ปึ๊บ ขึ้นมาโลดนี่ ผู้ฌานสอง อยู่กับอาการปีติไปเลย ตัวสามมันสิเคลื่อนไปเอาเองของมันดอก โล่งๆ โปร่งๆ เบาๆ นั่นแหละ สุขเอกัคคตานี่แปลว่าจั่งใด ในฌานที่สาม สงบนั่นเอง สุขใดจะเสมอกับความสงบไม่มี เข้าใจบ่ล่ะบาดนี้ ก็เลยเอาคำแปลตัวนี้มาเฮ็ดให้ทุกคนว่า ตอนที่เฮาโล่งๆ โปร่งๆ คิดหยังบ่ออก ซึ่งลึงหยังก็ว่าไป อยากว่าล่ะ ความรู้สึกเบาๆ นั่นแหละ นั่นแหละ สุขเอกัคคตา เป็นฌานสาม แต่ความคิดพุทธผุ่นพุทธพีก็ซ่าง กูบ่คิดนำมึงก็แล้วกันนะ เข้าใจบ่ล่ะ ที่สองคือมีความรู้สึกในกาย อาการปีติขึ้นแรง อันนี้ก็ปีติคือกัน แต่ว่ามันเนียน มันละเอียดกว่านั้น มันปัสสัทธิแล้ว เลยเอิ้นว่าสุขเอกัคคตา เลยเป็น ถ้าเฮาฝึกหนึ่ง สอง สามมา ถึงสามมาแล้วก็เริ่มเป็นจิตตั้งมั่นได้ตัวบัดนี้ ส่วนตัวที่สี่มันติตัดความรับรู้ทั้งเบิดดอก ตัดความรับรู้ทั้งเบิด แต่ว่าเป็นรู้อยู่อันหนึ่งคือกัน ว่างๆ รู้แจ้ง เรียกว่าเจโตวิมุตติ ความหลุดพ้นทางจิต คือจิตมันบ่คิดบ่นึก มันก็บ่ต่างจากคนนอนหลับดอก เข้าใจบ่ล่ะ แต่ว่ามันบ่ได้แบบบ่รู้เรื่องหยัง แบบออกมาแล้วก็จั่งว่าดอกว่ามันแจ้ง เข้าใจบ่ล่ะ ว่ามันโล่งมันแจ้งซื่อ แต่ว่ามันก็ดีกว่านอนหลับแบบทั่วไปอยู่ กำลังของมันเฮ็ดให้เฮานั่นเบากายพร้อม เบาทุกอย่างนั่นละไป โล่งๆ ย่างอยากล้มพุ้นละ คนเป็นใหม่ เป็นใหม่จัก 10 เทื่อนี่ก็ยังย่างอยากล้มอยู่เด้ ธรรมดาเด้ คนพวกเข้าฌานนั่นนี่ แต่สองอย่างก็ต้องอาศัยกัน เจโตวิมุตติกับปัญญาวิมุตติก็ต้องอาศัย บางทีก็เอิ้นวิปัสสนาภาวนา ทำความระลึกนึกถึงใคร่ครวญตามความเป็นจริงได้ซะก่อน เมื่อมันคิดหยังบ่ออก มันเบิดแนวคิดแล้ว จั่งกลับเข้ามาสู่ลมหายใจ เอิ้นว่าสมถภาวนา และสองอย่างนี่ อบรมกันไป อบรมกันมา คือทำสลับกันก็ได้ดอก มันคือพวกเฮาได้ยินได้ฟังแล้ว เข้าใจดีแล้ว มีความเห็นตรงแล้ว พวกเฮาเลยมาฝึก เรียกว่าวิปัสสนาญาณิก วิปัสสนาภาวนา ทำความเห็นให้เกิดขึ้น ภาวนาแปลว่าทำให้เกิดขึ้น เกิดขึ้นในความรู้สึกเฮาตามความเข้าใจ ตามความเป็นจริงได้แล้วนี่แหม ทำให้เกิดขึ้น จั่งมาสมถภาวนา ก็ทำให้เกิดขึ้น คือทำความรู้สึกให้เกิดขึ้นอยู่ในกายแห่งเรา เนี่ย นี่หลักการมันเด้นี่ เอาแล้ว ว่าให้พวกเฮาตั้งใจฟังดีๆ มันบ่ยากดอก ถ้าฟังเข้าใจแล้วมันจะเป็นของง่ายเองนะ คือบ่ต้องไปคิดหาความหมายต่างๆ เอาเองดอก เพราะเพิ่นถอดความรู้สึกให้แล้ว ถอดก็ถอดตัวเว้านี่หนึ่งเด้ แต่ว่าเว้าตามความรู้สึก ทุกคนมีความรู้สึกเหมือนกันนั่นแหละเนาะ แต่ว่าความรู้ที่ไปจดจำมาบ่เหมือนกัน บ่มีผู้ใดรู้จักบาลีพอปานใดอยู่ดอก อยู่นี่เนาะ คือเขาเว้ากันนั่นนะ คำว่าสุนัขภาษาบาลี หรือคำแปลว่าหมาเนี่ย ภาษาบาลีเอิ้นว่าจั่งใด แม่นบ่ซั่น สุนัขมันเป็นภาษาไทยเด้ เรียกว่าล่ะ บาลี เอิ้นอิหยัง ภาษาอันเก่าตะกี้ สาเด้ จั่งแปลว่าหมา เข้าใจบ่ล่ะ ในภาษานั่น สาแปลว่าหมา เข้าใจบ่ล่ะ สุนัขเขาก็มาแปลว่าหมาอีกอยู่ มันแนวใดเนาะ ไทยแปลเป็นไทย ซั่นล่ะ ก็สิว่าไปจั่งใด นี่ก็เรียกว่า ถ้าเฮาฟังเข้าใจดีแล้ว เรียกว่าสัมมาทิฏฐิ แปลว่าทำความเห็นให้ตรงกับความเป็นจริง การคิดหยังเรื่องใดก็ซ่าง เนี่ย สัมมาทิฏฐิ สัมมาสังกัปโป คือดำริ ดำริชอบ เพิ่นแปลไว้ บ่ล่ะ ก็บ่ผิดดอก แต่ว่าดำริให้ถูกต้องตามความเป็นจริง วาจาก็ตามจริง การกระทำก็ตามจริง นี่แหละจั่งซี้ล่ะ สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ พวกเจ้ายังได้แปลพอแฮงอยู่เด้ ขนาดท่องอยู่ซุมื้อก็เลยเนาะ บัดนี้ เอาว่าเอาง่ายๆนี่ หรือมันง่ายโพด ยังไปหาคำแปลใหม่อีกอยู่เนาะ บ่ได้แปล ตรงๆเลย สัมมาทิฏฐิคือพวกเจ้าทำความเห็นให้ถูกต้องตามความเป็นจริงกับประสบการณ์ชีวิตจริงของพวกเจ้าเอง จริงแบบใด จริงแบบว่าสัตว์โลกนะ คนทุกคนเกิดแล้วที่ต้องแก่ต้องเจ็บต้องตาย นี่จริงหรือบ่จริง เห็นบ่ล่ะ พวกเฮาหนีความเจ็บความปวดความป่วยบ่ได้ดอก นี่ก็จริง ทำสิ่งใดย่อมได้รับผลของการกระทำจากสิ่งนั้น นี่ก็จริง ถ้าจะว่าสัตว์โลกย่อมเป็นไปตามกรรม จักแม่นหยังคือกรรมอันนี้เนาะ เลยเข้าใจว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล มีผู้อื่นเฮ็ดให้กรรม แน่ โอ้ มันบ่ธรรมดาเด้ ถ้าสิว่ากัมมุนา วัตตติ โลโก เอาอีกแล้วบัดนี้ บ่จักซ้ำเนาะ ขนาดเฮาเว้าแปลปานนี้ก็ยังสิไปแปลแนวอื่นอีกอยู่นะ นั่นแหละ เฮาเฮ็ดแนวใดเฮาก็ได้แนวนั้นตั๊ว บัดนี้ ให้เห็นตามความเป็นจริงว่า บ่มีสิ่งศักดิ์สิทธิ์ใดมาดลบันดาลอิหยังผู้ใดได้ดอก แม่นบ่ล่ะ ถ้าดลบันดาลได้ อุ้ย มันตายเบิดแล้วอยู่นี่ เพราะว่ามันบ่มีหม่องกองไว้ มันสิทับไผทับมัน แม่นบ่ คนผู้เดียวนี่ขอเบิดโลกนี่ เอา อันนี้ขอเป็นเบิดอยู่ในนี่ ว่าทับตายเบิดแล้ว บ่มีหม่องกอง แหม อยากได้หยังเฮ็ดเอาเด้อ นี่ จริงหรือบ่จริงล่ะ ซั่นแล้ว ถ้ามันมีสัมมาทิฏฐิ คือความเห็นตามความเป็นจริงได้แล้ว ความคิดก็จริงเบิด คำเว้าก็จริงเบิดตั๊ว ก็ไหลลงไปพุ้นแหละ สัมมาสติก็เกิดกลายเป็นจิตตั้งมั่น ตามความเป็นจริง สัมมาสมาธินั่น ก็เป็นสัมมาสมาธิ ไหลไปสัมมาญาณะ คือเห็นตามความเป็นจริงถูกต้องดีแล้ว ก็เป็นสัมมาวิมุตติ ก็หลุดพ้นตามความเป็นจริงเป็นสัมมาวิมุตติ บ่แม่นหลุดพ้นโดยการคิดเอา เรียกว่าล่ะ หั่นแล้ว วางไปเรื่อย เฮ็ดไปเรื่อยนั่นแหละ คำว่าวางก็เป็นคำว่าปล่อยวาง ปล่อยวาง มันเป็นภาษามาสื่อสารกันซื่อเด้ ปล่อยวางจริงๆ มันบ่ได้ปล่อยวางเด้ เนาะ คือมันบ่นำเข้ามาคิด อันปล่อยวางตัวแท้มันนี่ นี่ตัวความรู้สึกมันนี่ เห็นสักแต่ว่า แต่ไม่คิด ไม่คิดไม่นึก ก็รู้ว่าต้นไม้ ก็รู้ว่าหมา ก็รู้ แต่ว่าบ่คิดหยังเลย นั่นแหละปล่อยวาง บ่นำสิ่งต่างๆ ที่ตา หู จมูก ลิ้น กาย เข้ามากายสัมผัสนี่แหละ เข้ามาคิดนึกให้มันเป็นแบบนั้นแบบนี้ จักว่าล่ะ นั่นแหละปล่อยวาง ปล่อยวางคือบ่มีหยังเลยเด้ บ่มีฮอดคำเว้าเนาะ แต่เอามาสื่อสาร นั่นแหละคือว่าจิตกับพุทธะ สัญญาผู้รู้อันเดียวกัน นั่นแหละคืออันเดียวกันทั้งเบิดนี่ ที่เว้ามานี่ จิตมีสภาพจำ กับสัญญานั่นแหละจำก็ดี แม่นบ่ ความจำได้หมายรู้แหละ จิตมีสภาพจำ จิตมีสภาพรู้ รู้หยัง รู้รส รู้กลิ่น รู้เสียง รู้กระทบสัมผัส รู้สึกทางกาย แต่ถ้ารส กลิ่น เสียง กระทบ รู้สึกเพียงกาย แต่ถ้าไม่คิดไม่นึก ความรู้สึกอันอื่นอันเป็นความพอใจแล้วมันจะเกิดขึ้นมาได้ มันก็ว่างอะ ตัวก็มันบ่คิด มันบ่มีคำเว้าเด้ แม่นบ่ล่ะ ก็มันบ่คิดมันสิเอาหยังมาเว้านะ มันก็เกิดแบบนั้นแบบนี้บ่ได้แหม มันเกิดพอใจบ่ได้ เกิดบ่พอใจก็บ่ได้ มันสิเอาหยังมาเว้า ทั้งๆที่ตาเห็นอยู่ เฮาจึงบอกว่าว่างจากสิ่งที่มี ก็มันบ่เว้า มันบ่คิด มันบ่นึก มันบ่ปรุง มันบ่แต่ง มันบ่ได้สรรสร้างหาให้มันเป็นแบบนั้นแบบนี้ เลยเอิ้นว่าว่างจากสิ่งที่มี จั่งซั้นแล้ว ว่าให้ทุกคน อาศัยลมหายใจ อาศัยอาการปีตินิ่มนวลตรงกลางหน้าผากนี่ขึ้นหัวกะช่าง เอาอันนี้เป็นเครื่องอยู่ เข้าใจบ่นี่ เอาความรู้สึกนี่ หน่วงๆอยู่หัวเฮานี่ หน้าผากเฮานี่ หัวกะช่าง นึบนาบ นึบนาบนี่ ภาษาความรู้สึกนี่จักว่า ก็บ่ฮู้สิว่าได้มันนึบนาบ แต่ว่าปีติก็จักหยังกันแน่เนาะ มันหลาย ปีติห้า เอา ขุททกาปีติ ขณิกาปีติ ผรณาปีติ โอกกันติกาปีติ อุพเพงคาปีติ มันหยังเนาะ พวกเขาพากันแปล ผรณาปีติ ไม่ใช่พรรณนาปีติเด้อ พากันแก้ใหม่นี่เด้อ ให้เขาเข้าใจมันถืก ครูบาเสงนั่นน่ะ มันบ่แม่นพรรณนาปีติ ปีติต่างๆมากมาย บ่ได้แปลว่าจั่งซั้น ฟังให้เด้อ ผรณาปีติ ร่างกายโยกโคลงดุจดังว่านั่งอยู่ในอ่างน้ำที่มีคลื่น นี่ อันนี้เด้อ ใส่ศัพท์ผิด บ่แม่นพรรณนาปีติ พรรณนามันเป็นการบรรยาย อย่างอื่นมันคนละอันกันกับศัพท์ธรรม ขุททกาปีติ ขนลุกขนพองสยองเกล้า ขณิกาปีติ เกิดความจุกอกปลื้มน้ำตาไหล ผรณาปีติ มีอาการโยกซ้ายโยกขวาโยกหน้าโยกหลัง ดุจดังว่านั่งอยู่ในอ่างน้ำ หรืออยู่ในคลื่นแห่งทะเลนิ่มๆ มันจักบ่ล่ะ โอกกันติกาปีติ มีแสงสว่างเกิดขึ้น อันนี้คือแปลเดียว แล้วก็อุพเพงคาปีติ ทำมันดุจดังว่าเป็นดังกายลอยขึ้นเด้อ นี่ภาษาบาลีแปล แต่ถ้าเว้าโดยความรู้สึก ไม่ใช่พรรณนาปีติ มีอาการปีติต่างๆ บ่แม่น เน้นเจาะจงเลยว่า ผรณา ผอผึ้ง รอเรือ ผรณาปีติ นี่ความรู้สึกดุจดังว่านั่งอยู่ในอ่างน้ำที่มันโยก จักว่าอ่างน้ำมันโยกนะ นิ่มๆนะ โยกซ้ายโยกขวาโยกหน้าโยกหลัง พากันแก้คำใหม่เนี่ย อย่าเขาเข้าใจผิด ผู้ถามก็มั่ว ผู้ตอบก็มั่ว ผรณา ไม่ใช่พรรณนา จื่อหมด จื่อเอาไว้ ใส่ศัพท์ผิด ชีวิตเปลี่ยนเด้ หลงทางมันเสียเวลาอีหลีเนาะ แต่หลงติดยามันเสียอนาคตแม่นบ่ ท่านตา จั่งว่าบางอย่างเฮาก็ให้ละเอียดกับศัพท์มันแหน่ ให้ละเอียด พยายามเว้าอธิบายให้เขาฟังใหม่ก็ได้ดอก เป็นธรรมดา เว้าผิดเฮาก็ยังเว้าเนาะ ปล้นคนจนไปแจกคนรวยเฮาก็ยังเว้า เว้าผิดเฮาก็แก้ใหม่ก็ได้ตั๊ว ปล้นคนจนไปแจกคนรวย เนาะ รัฐบาล จักบ่ล่ะ จั่งซั้นแหละ แต่สิปล้นคนรวยมาแจกคนจน คือโจรสันดานดี นั่นแหละ เอา สมาทาน นะโมตัสสะ